너 얼굴이 왜 이렇게 누렇게 떴어? 밖에서 오래 굴러다녔어? 그래도 알아보는 놈이 있네. 사람들이 맨날 나보고 상한 버섯인 줄 안다니까. 뭐 팽이버섯이 원래 하얀 거 아니었어? 야, 세상 물정 너무 모르고 살았네. 너희처럼 새하얀 애들은 다 농장에서 키운 양식 버섯이라고. 난 자연에서 큰 팽이버섯이고. 그래서 뭐 어쩌라고? 우리 쪽이 너보다 훨씬 빨리 크는데. 바로 그거지. 희귀하니까 더 비싼 거라고. 난 오래 걸리는 대신 향이 진하다니까. 그래 혼자 명품 버섯 해라. 사장님, 이 팽이버섯 오래 묵혀둔 거 아니에요? 와, 버섯 보고 별소리를 다 하네.